शीर्यातो गृहे लक्ष्मीरास्तस्यामि सीतयामातृदामसि श्रीमहागणाय नमः। कर्पूर आनन्दमङ्गलदिव्यनीराजनं दर्शयामि। नीराजनानन्तरं शुद्ध आचमनीयं समर्पयामि। नमस्कुरं जीवरक्षां धारयामि। जय बोलो गणेश महाराज की जय। अथ मन्त्रपुष्पं सुमुखस्य ओम तत्पुरुषाज्ञ वक्रतुण्डाय धीमहि तन्नो దంతి ప్రచోదయాత్। శ్రీ మహాగణపతి వేదోక్త దివ్య మంత్రపుష్పాక్ష సమర్పయామి। అయ్యా, ప్రదక్షిణ చేస్తున్న భావించి నమస్కారం చేసుకోండి। ఈశాన సర్వ విద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మాధిపతి బ్రహ్మణోధిపతి బ్రహ్మ శివో మే అస్తు సదా శివం। శ్రీ మహాగణ వేదోక్త ఆత్మ నమస్కారార్థం అక్షం సమర్పయామి। సర్వరాజోపర పూజం సమర్పయామి। యస్య స్మృత్యాది నామోక్త పూజాం క్రియాషు న్యూనం సంపూర్ణ సజ్జవంతముచితం మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాధిప యత్పూజితం మయా దేవ పరిపూర్ణం తదస్తు మే। అనేన శ్రీ మహాగణ దేవత ప్రీత్యర్థ ధ్యాన ఆవాహనాది షోడశోపచార పూజిత భగవాన్ సర్వాత్మక సర్వం శ్రీ మహాగణపతి సుప్రీత సుప్రసన్న వరదా భవతు। ఏతత్ఫలం పరమేశ్వరార్పణమస్తు। వదిలిపెట్టేసేదయ్యా। మహాగణపతి ప్రసాదం శిరసా గృహ్ణామి। సహస్ర పరమాదేవి శతమూల శతాంకుర సర్వగం అర్జునవాపు దుర్వాదుష్టప్రణాశిని శతమానం భవతి శతాయు పురుషశ్రుతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి। మహాగణపతి దేవత సంపూర్ణ అనుగ్రహ కటాక్ష సిద్ధిరస్తు। సకల కార్యాణి దిగ్విజయ ప్రాప్తిరస్తు। తదాస్తు। ఓం యజ్ఞేన యజ్ఞమయజంతు దేవాः స్థాన్ ప్రథమాన్యాసన్ దేహనాకం మహిమానస్యంతే యత్ర పూర్వే సాధ్యాः సంతు దేవాः। శ్రీ మహాగణపతి నమః। యథాస్థానో చెప్పాలి, యథాస్థానం ప్రవేశయామి। శోభనార్థే క్షేమాయ పునః ఆగమనాయ చ। ఈ తమలపాకుది ముందుని వెనక్కి జరపండి। పునఃసందర్శనాయ చ, పునఃసందర్శనాయ చ, పునఃసందర్శనాయ చ। తర్వాత మనం ఏ కార్యక్రమం తలపెట్టినా కూడా ఫస్ట్ గణపతిని చేసుకోవాలి కాబట్టి ఇప్పుడు గణపతి చేసుకున్నామండి। ఇప్పుడు కళ్యాణంలోకి అడుగు పెట్టుకుంటున్నాం మనం।